హలో ఫ్రెండ్స్, నేను హేమన్ని అండ్ ఇప్పుడు నేను చాలా ఎక్సైటెడ్గా ఉన్నాను. ఎందుకంటే మేము కొత్త కార్ తీసుకుంటున్నాము. అది వచ్చేసి నెక్సాన్ ఎగ్జాక్ట్ ప్లస్. చాలా ఎక్సైటెడ్గా ఉన్నాం. ఇప్పుడు షోరూంలో ఉన్నాం. కొంచెం బ్యాంక్ ప్రాసెస్ ఇదంతా ఉంది, కొంచెం జరుగుతుంది హడావిడి. నాకు తెలిసి ఇంకో 1 అవర్ అలా తీసేసుకుంటాం కారు. కాబట్టి కొత్త కారు ఆ మాత్రం ఎగ్జైట్మెంట్ ఉంటుంది కదా. సరే, ఇప్పుడు మీకు ఫీచర్స్ కొంచెం అంటే అలా చూపిస్తాను అనమాట. ఇక్కడ ఒక కారు ఉంది, నెక్సాన్ ఎగ్జాక్ట్ ప్లస్ లానే ఉంటుంది సేమ్. అది ఒకసారి చూపించి కొంచెం ఎలా ఉంటుంది అన్నది చూపించి తర్వాత ఆ డెలివరీ అప్పుడు ఆ వీడియో చూపిస్తాను. ఓకే, సో స్టే ట్యూన్. ఇగోండి, ఇప్పుడు మా మదర్ని చూపిస్తాం. అమ్మా ఇగో హాయ్ చెప్పి. హాయ్. ఇదిగోండి మా ఫాదర్. హాయ్. ఓకే, ఇప్పుడు బయట డెలివరీ జరుగుతుంది. నాకు తెలిసి నెక్స్ట్ మాదే అనుకుంటాం. సో ఇప్పుడు నెక్సాన్ కార్ దగ్గరికి, అంటే యాక్చువల్గా ఈ కార్ కాదు, నార్మల్గా చూపిస్తున్నా. మేము తీసుకునే కార్ ఇలా ఉంటుంది అనమాట. అంటే కలర్ వేరు, ఇవన్నీ వేరు ఉంటాయి, కానీ ఈ మొత్తం సేమ్ అనమాట. దీంట్లో ఉన్న ఆప్షన్స్ ఇవన్నీ. ఇప్పుడు కార్ లోపలికి వెళ్ళిపోదాం. ఓకే, ఇప్పుడు మనం కార్లోకి అయితే వచ్చేసాము. ఇక్కడ మనం చూడొచ్చు. యాక్చువల్గా ఈ కార్ సేమ్ అని చెప్పలేను, దీని ఆప్షన్స్ అలా ఉంటాయి కాబట్టి మీకు ఆప్షన్స్ తెలియడం కోసం చెప్తున్నా. ఓకే, ఇప్పుడు మనకు ఫస్ట్ వచ్చేసి కార్ చూస్తే చాలా బాగుంటుంది. చూడ్డానికి అసలు ఒక మంచి లుక్ వస్తుంది. ఇక్కడ చూసుకుంటే ఇదంతా ఎలా చెప్పాలి, ఈ కలర్ కాంబినేషన్ కానీ చాలా బాగుంటుంది. ఇక్కడ కొంచెం డిజైన్ అయితే ఇచ్చాడు. ఇదైతే చూడడానికి చాలా బాగుంది. ఇక్కడ మనకు వచ్చేసి అంటే డిస్ప్లే స్క్రీన్ ఇస్తాడు. మేము తీసుకుంటే ఆటోమేటిక్ ఏం కాదు, నార్మల్ గేరే. మా నాన్నకి అస్సలు ఆటోమేటిక్ అంటే అస్సలు ఇష్టం లేదు. మనం ఇక్కడ చూసుకుంటే చాలా బాగుంటుంది అనమాట. ఇదంతా సేమ్ టు సేమ్ మా కార్ లానే ఉంటుంది. నేను చూసాము, షోరూమ్కి వచ్చి కొంచెం చూసాము. ఇక్కడ ఇది ఇవ్వడం జరుగుతుంది, కానీ ఇది మా డిఫరెంట్ ఉంటుంది. ఇక్కడ స్లైడింగ్ ఉంటుంది, ఇది ఛార్జింగ్ అని మా ఫాదర్ చెప్పారు, మరి ఏమో తెలీదు. ఇక్కడైతే కొంచెం స్పేస్ అయితే ఇవ్వడం జరుగుతుంది నేను పెట్టుకోవడానికి. అది ఈ ఫ్రంట్ సీట్ ఇదంతా వచ్చేసి ఇలా ఉంటుంది. ఇక్కడ వెంటిలేటెడ్ సీట్స్ ఇచ్చారు, అంటే ఇక్కడ నుంచి ఎయిర్ వచ్చింది అనమాట. మనకి నార్మల్ అన్ని కార్స్లో చూసుకుంటే ఎయిర్ వస్తే ఇక్కడ నుంచి కానీ, లేకపోతే రేర్ ఏసీ నుంచి వచ్చింది. కానీ ఇక్కడ వెంటిలేటెడ్ సీట్స్ వస్తాయి. వెనకాల వాళ్ళకు కూడా ఉంది ఈ ఫెసిలిటీ, కొంచెం వెంటిలేటెడ్ సీట్స్ ఉన్నాయి. ఇప్పుడు మీకు వెనక్కి వెళ్ళి కూడా చూపిస్తా, కొంచెం రేర్ నుంచి కూడా కొంచెం చూపిస్తా డీటెయిల్డ్గా. ఈ జెట్ ఎడిషన్ అంటారు దీనికైతే సన్ రూఫ్ వచ్చిద్ది ఇలాగా. కానీ మా దానికి ఎగ్జాక్ట్ ప్లస్ సన్ రూఫ్ రాదు, అంటే మళ్ళీ చాలా హై కాస్ట్ అయిపోతుందని మా ఫాదర్ వద్దన్నారు. సో మనం వెనక్కి వెళ్ళి చూద్దాం. ఇప్పుడు నేను వెనకాల కూర్చొని ఉన్నా, ఇదిగోండి. సో ఇప్పుడు మనం చూసుకునేటట్టయితే ఇక్కడ కొంచెం ప్లాస్టిక్ కవర్స్ అవి ఉన్నాయి అనుకోండి. కొత్త కార్ కాబట్టి అలా ఉంది, కానీ చూడ్డానికైతే చాలా బాగుంటుంది. ఈ కవర్స్ తీసేస్తే చాలా బాగుంటుంది. ఇదిగోండి, ఇక్కడ రేర్ ఏసీ ఇచ్చాడు. ఇక్కడ ఏదో నాకు తెలిసి ఏసీ ఆన్ ఆర్ ఆఫ్గా, లేకపోతే ఏదైనా ఛార్జింగ్ సాకెట్, మరి ఏంటో తెలీదు. మాకైతే ఇలా ఇచ్చాడు. ఇక్కడ సేమ్ టు సేమ్ ఈ ఫ్యాబ్రిక్ ఇక్కడ కొంచెం నాకు తెలిసి హెడ్ ఏమన్నా తగలకుండా ఉండడానికి, పెద్ద డ్యామేజ్ ఉండకుండా ఉండడానికి, పైగా నాకు తెలిసి గ్రాండ్ లుక్ కోసమేమో. ఇదైతే ఇలా ఉంటుంది. ఇక్కడ మనకు ఆర్మ్రెస్ట్ ఇస్తాడు. ఇది బాగుంది చూడ్డానికి. కానీ అంటే మా కొత్త కారు తీసుకుంటే ఆ మాత్రం ఎగ్జైట్మెంట్ కానీ అన్ని కొత్త ఆప్షన్స్, చిన్న ఆప్షన్స్ కాదు, చాలా కొత్తగా కనిపిస్తాయి. సో అదన్నమాట సంగతి. ఇప్పుడు అంటే నార్మల్ చుట్టూ ఒక రౌండ్ వేసి వద్దాం కార్ చుట్టూ, బాగుంటుంది. ఇక్కడ మనం చూసేటట్టయితే కొన్ని హెడ్ ల్యాంప్స్ ఇస్తాడు. ఈ లుక్ ఇలా ఉంటుంది. మొత్తం రాట్ల వెనకాల బ్యానర్ ఒకటి ఇచ్చాడు.
ఇక్కడ డిక్కీ స్పేస్ ఇక్కడ ఒక బటన్ ఉంటుంది అన్నమాట. ఇక్కడ బ్యాక్ క్యామ్ వచ్చేసి ఇక్కడ ఇచ్చాడు నీట్గా టాటా లోగో ఉంటుంది క్రోమ్ ఫినిషింగ్. సో ఇక్కడ వెనకాల బ్యాక్ ఉంటుంది నా పేర్లు తెలియదు. సో ఇదంతా ఒక మంచి లుక్ అయితే ఇస్తున్నారు. సైడ్కి వచ్చేసి ఇక్కడ అలాయ్ వీల్స్ ఉన్నాయి. ఇది చూడడానికి అయితే చాలా బాగుంటుంది అలాయ్ వీల్స్. అండ్ ఇక్కడ నాకు తెలిసి ఒక క్రోమ్ ప్లేటింగ్ లాంటిది ఒకటి ఇస్తారు, అది పెట్టించుకోవాలన్నమాట. మనకు కావాలంటే పెట్టించుకోవచ్చు, లేకపోతే వద్దు. ఇక్కడ జెట్ ఎడిషన్ మాత్రమే ఇలా జెట్ అని వచ్చింది. డార్క్ ఎడిషన్ అంటే ప్యూర్ బ్లాక్ ఎడిషన్ అయితే ఇక్కడ డార్క్ అని వచ్చింది. చూపిలేదు. ఇక్కడ హ్యాష్-ట్యాగ్ డార్క్ అని వచ్చింది. అదొకటి. ఫ్రంట్ చూడడానికి అయితే చాలా బాగుంది. సేమ్ అంటే కలర్ ఒకటి మేము తీసుకున్న కలర్ వైట్ కలర్ అనమాట. కానీ ఇంకా వైట్ ఇంకేం లేవు అనమాట. అంటే ఏం లేవు అంటే ఇవ్వలేను కాబట్టి సైడ్ పైన చూసుకుంటే ఇలా వచ్చింది. సో మళ్ళీ డెలివరీ అప్పుడు వీడియో తీస్తాను, అంటే మళ్ళీ అప్పుడు కలుసుకుందాం. అప్పుడు వరకు అంటే నాకు టైం పట్టింది కానీ మీకు పట్టదు. సో ఎస్, ఓకే, బాయ్. ఓకే, ఇది మా కార్. అక్కడ ఒక నిమిషం ఆగు. ఓకే, ఇది మా కార్ అనమాట, టాటా నెక్సాన్ ఎగ్జెట్+. మనం చూసుకొచ్చి మొత్తం డెకరేషన్ మొత్తం అయిపోయింది. చుట్టూ ఇక్కడ కట్టడం, ఈ దండ కట్టడం, ఇది మొత్తం అయిపోయింది. వైట్ కలర్ టాటా నెక్సాన్ ఎగ్జెట్+. మొత్తం ఇంకా డెలివరీ ఇంకా స్టార్ట్ చేయాలి. కేక్ కటింగ్ ఇది కొంచెం ఉంది. అది నాకు తెలిసి వీడియో తీస్తానని అనుకుంటున్నాం. మరి నేను ఉండాల్సి వస్తే కష్టం మరి వీడియో తీయడం. సో అక్కడ తెలుసులే అక్క, మా అక్క అంతేలే, ఎప్పుడు నాకు డైరెక్షన్స్ ఇస్తూ ఉంటుంది. ఓకే, ఇప్పుడు ప్రస్తుతానికి ఇలా ఉందన్నమాట. కేక్ కటింగ్ అప్పుడు మళ్ళీ ఒకసారి చూపిస్తాను. ఓకే, నౌ బై.
బాలకృష్ణ అంకుల్ ఇక్కడ జాస్పర్ ఇండస్ట్రీస్ ఇక్కడ పనిచేస్తున్నారు. మాకు ఈ టోటల్ దీంట్లో కార్ డెలివరీ అప్పుడు చాలా హెల్ప్ చేశారు. మీరేమన్నా కార్ డెలివరీ తీసుకుంటే అంకుల్ని ఒకసారి అడగండి. నేను కాంటాక్ట్ నెంబర్ పెడతాను డిస్క్రిప్షన్లో. థ్యాంక్ యూ అంకుల్. ఓకే ఫ్రెండ్స్, ఈ వీడియోకి అంతే. సో కార్ డెలివరీ మొత్తం అయిపోయింది. టోటల్ హ్యాపీ. సో బాయ్, సీ ఇన్ ద నెక్స్ట్ వీడియో.